얘가 11일차, 요 녀석이 8일차 된 세레마 병아리예요. 근데 합사가 상당히 어렵네요. 왜냐하면 먼저 태어난 녀석이 작은 녀석을 이렇게 쪼는 경우가 있어요. 그래갖고 조금 더 큰 후에, 지금 암수 같긴 하거든요. 암수 같긴 한데 조금 더 큰 후에 합사를 해볼까 생각 중입니다. 친해 보이는 듯 하지만 쪼아요. 잘못해서 이제 눈을 쪼게 되면 며칠을 살짝 못 보는 경우가 있더라고요. 그래갖고 왔다 갔다 그러고 중심을 잘 못 잡는 경우가 생겼어요. 그래갖고 합사는 큰 후에, 약간 더 큰 후에 해보는 걸로 하겠습니다. 지금은 안 될 듯 해요. 잘못해서 요 녀석이 이제 쪽이라도 하면 큰일 날 듯 합니다. 그리고 각각 키우고 있습니다. 집에서 낳은 알을 부화기에 넣어서, 그래서 태어난 녀석이죠. 지금 소리 내는 거는 반탐인데, 근데 그 알을 낳으려고 하는 거예요. 그러니까 알을 지금 처음 낳을 때는 소리가 아주 커요. 그러다가 좀 지나면 소리가 이제 작게 내면서도 알을 잘 낳죠. 아무튼 엄청 건강하죠. 태어난 지 11일차, 태어난 지 한 8일차 정도 됩니다. 집에서 낳은 알을 부화기에 넣어서 부화시켰죠. 근데 이 녀석이 강하죠. 그래서 잘못 병아리들끼리도 병아리가 쪼는데 뭐 얼마나 쪼겠어 하고 생각하시면 큰일 날 듯 합니다. 제가 겪어본 결과 상당히 세게 쫭니다. 잘못해서 눈을 쪼게 되면 정말 큰일 나죠. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 아이고 겨울아. 얘는 이제 무지무지 건강해요. 그리고 병아리가 이제 모이를 먹다가 엉덩이에 가끔 응가를 묻히는 경우가 있거든요. 그럴 때는 저는 아주 조그만 손톱깎이라든가 가위로 털을 조금 잘라줘요. 왜냐면 얘네는 물하고 거의 상극이래요. 그래서 물에 닿으면은 죽을 수 있어요. 그래갖고 그러니까 그 털은 어차피 자라니까 털만 조금 잘라주는 편이거든요. 근데 이 녀석도 엄청 작죠. 보시면 엄청 작은데 활발하답니다. 나름 귀엽죠. 집에서 택배로 받아서 키워서 암수가 낳은 알을 또 부화기에서 부화시켰죠. 제가 이제 요런 알콩 킹스브루더 부화기를 사용하고 있고, 여기에서 부화시켜서 여기에서 지금 자라고 있는 겁니다. 네, 근데 청소를 해주셔야 돼요. 위에 먼지 쌓인 거 보이시죠? 청소를 해주셔야 됩니다. 청소가 가장 중요하죠. 모든 부화기는. 아무튼 감사합니다. 칫솔로 이 뚜껑을 살짝 뒤집어서 살짝 밀면, 그러면 요 밑에 부분이 빠져나와요. 그럼 칫솔로 살살살 해서 먼지를 털어서 다시 넣어주시면 돼요. 끼워주시면 되는 거죠. 나사 2개 정도 풀어서 하는 건데 한 일주일에 한 번은 해주셔야 돼요. 세레마가 다른 병아리에 비해서 엄청 귀엽고, 그 다음에 커도 뭐 이렇게 물어뜯거나 하는 게 별로 없어요. 얘네는. 그래서 엄청 귀엽답니다. 나름. 털고르기 하려고 하는지. 귀엽죠. 요 녀석이 수컷인 듯하고 요 녀석이 암컷인 듯하네요. 어째 느낌이. 네, 감사합니다. 또 찍어서 보여드리겠습니다. 아이고 별아, 엄청 작아요. 지금 온도는 크기가 작아서 지금 별로 낮춰주지 않고 있습니다. 네, 감사합니다.